我正經講嘢，聽得來個人會記啊。我特特擺聽到人講故事，我 try 會記起來，特別本袂記的，錄音的時都袂記啊。我 record 落去我 voice，我就直接我講嘢，我 record 落去我 voice。哈哈，較夠。voice memo 係啊，我都算袂記啊。YouTube 的人 live 了，我去 share。就是人佇試錯試錯，叮當伊說的麥是這個。唔係愛。你是個不不不不麥有呀？有，不都麥啊。你若是當著你麥，就是人當著麥伊個 microphone 係，你若是啊，這是穿 headset 還是穿個你啲耳啊？你啲攏注意你麥，你當著你麥，當時靠著你衫，啥物會會出來只大聲。 OK。啊，這句來，這是這句，講 OK 是。嗯。哇！啊啊！你唔係你唔係只 sensitive 就，所以一隻一出來就你窗開啊，一出來聲就尖。當機？嗯。你聲窗開啊，叮當，你你當到你麥你就，你寫啊，你寫字了無？對，我佇 test 了這個新的 headset。你把這 test 到底 my life 是 test 啊，test 個別人咧就來，係冇唔是咩？OK，當然較好過頭頭頭咧，我啲 improve 啊。 OK。你寫字聲你咳嗽是，還是你你麥你麥是唔是 headset 是唔是到底喙有嘢鬥到底？Headpiece 啊，yes。啊，你你寫字，你的你的 microphone 你係往你喙。係頭頂啊！無啦，係去頭啦。你得得，你你麥克風係得得落去。我當今我 push 你會。你你愛係嚇，你係去差唔多去你佢你你係你 nose level，你鼻孔的 level 一個門呢啊。有啊，push 一個會當今。把小 cough 你 mute 啦 cough。哎，講話過來開麥啊，無講話是嘛開麥啦，嘛是自然咯。欸，攏知毋知彼一間名名啊？這店，伊個 Skype 的名，伊講欲 join 就欲袂 join。如果無 send link 可以啊？我 send link 予人啊，我袂一人一人 send 啊。哦，毋知。可以袂殺啊！等陣，我揣我的鬼故事的聲。啊。喂。喂。這點啊？喂。哇！你 please 去 sign up 者。咩？去 sign up 邊咧福建 .com 會只這邊 sign up，我這個特特人人一人 send link。各位聽眾，歡迎老人閣再度轉來收聽邊個福建的節目。這個禮拜我袂袂講幾個故事。哎喲，死袂記，超我的辣咧，那按呢？啊，我會了，我這禮拜特別嘉賓呢是，這對。老椒，這點可能。這點，這點㗎，你對哪啊，盧？撞對啊！你唔是去坐船啊？哦，對來啦，你坐個久。坐個細姑姑。唔是，我係細路。你阿較坐水咧，係較坐波嘛是啥？我解。有個有老椒，別使講。 Hello hello。有個有老椒，這489。大家好，489です。了個有哦哦啲都歡迎哦啲都。 Hello，大家好。哦啲都一個有個，不，唔是個八八個八。我都買。不得買哦！我等你這機會我講錯。我這字唔記做，是出就係咁咁噃。兩個有，哎呀，死等陣，我我，嗰個講過啊？出咗啷個個講啦，啷個啲。 B B B。好基胖胖，兩個哦哦哦。哦，比有哦。我我啊。แล้ว 我靈魂。個有轉過。大粒頭。大粒頭，大蘑菇。個。呢個是叫489，489講嘛。嗰一句來一句，哦，嗰有普吉準，無爸爸準。普吉準哦。爸爸準啊！我淨係知那普吉準。點個就準嘅？咱叫咱咱叫咱叫坐電教人講按怎普吉準。敢若我會曉啊？爸爸準，你答袂曉咩？袂曉啦。我係單純的人，我係 innocent。單純。個我介介紹了未嚇？我未看到，我未看到你 list four more people in the chat。按怎看？哦，呢，該看到你 list。啊，但多麼個，OK，袂使講講，OK，有我介紹過了哈。我不當然冇要我個線。OK，這個禮拜呢？等陣我看，Oh my god！我未 guess。啊，來來，講個咩鬼故事過這禮拜？我甲你講，我我無去布吉對人嘛。啊哈，你有拄著啊？好個陣是無拄著啊，特別我去彼個 hotel 吼，伊是真正暗你知無？你無見我到 hotel 時，我了手槍你就驚到欲死咗。好似成 motel hotel 就 motel 可咯。咱我就去 check in check in 了，了我朋友住二樓，了我住八樓，了我哦八樓第懸的哦水啊，我比我朋友個水嘛，808，是毋是 number 就水的？我去哦嘛去哦，咱二樓開時朋友出去了，咱嘛去啊八樓，伊門開來時吼，伊規个我位無火的，使哦。喲，彼一樓啊？真正暗，哈，我我真正暗，伊十幾个房間吼，彼邊無剩三排位開了咧。哦。你伊個我个房間對面咧，後就新婦的。哦。你無見咯，你嘛行行行吼，你就落嚟就救啊時，後面彼個行行行去遐邊時，伊邊仔對面我个房間是壁的嘛，你厝彼個豆啊，大啦，厝規塗跤開始水，新婦的水流出來嗰種，你吹吹到規塗跤，我夠驚落嚟，你無見咯，咪一房間，我你一房間講，係。房間誠久無人住，是超種的味的。耶耶！哇！我這其實喏，你欲死去呢！我共你講，是夠個你啊！房間，我誠久無人住，哈了，嘛入去哦，第二樓入去哦。然後坐喺面床裡，我你講講話講話，電話單，伊就死，係學到電話單，我咪日起來聽哦。啊因為 reception，伊 reception 全部話 OK 哦，你房間。然後然後之前講袂袂袂愛換房間，然後佢咪換咯，換去四樓，換去四樓無見咯，也隔了嘛是去四樓的時候，死喎無好，四樓佢無見咯，佢是高兩下一間。耶！哇，夠嘅你啊！你無見咯，然後是這拍喺房間個 OK 哦，伊無係一種味，只咖喱味，係種食食久無人大的。你無 OK 哦，然後我捡我物件，咁好時我落去咧拄我朋友，我就問我朋友，欸，大媽，彼個 hotel 人有 call 你問你房間哦？伊講無啊，我講喊水，敢若 hotel 人 call 問我房間 OK 啊，無 OK？耶，在路啦！你是喺房間應該是有問題，後來所以吼，伊佢 call。Is your is your room okay or not? Can you stand? Can you stay in the room? 我我知，未必是問你會味的事啦。嚇？伊問你是因為伊味的事。我無感覺到咯，係一個 floor 上是無人係裝咯。你無知其實無拜拜啫。我靠妹，我驚我唔知男友拄到一個哦，你講。嚇！嚇你，但係佢今日無拄到鬼啊！喲，拄到鬼較好嘛，拄到鬼較好，了個鬼告訴甲我人講。然後對拄拄到鬼啊，免大朋友你講。無拄到欲大，但是是落起來予人聽嘛。手情話小氣，還是大八樓小氣啊！伊個講欲住學掉啊，伊袂住。了我朋友住第二樓的吼，伊無拄到鬼。我朋友住第二樓，無拄到鬼，拄到共抓共了過房間。 Yeah。嗯。佢房間是夠垃圾咩？喺學校我我我我琴日拄到，我琴日拄到鬼嘛。伊共抓是是是食 baby 共抓，還是是食規個房間較了啊？鎖鎖鎖鎖鎖鎖呢？啊，夠個理哦！應是 baby 會共抓，無上無上真嘅。唔知啦，還是是食我夠個理哦，可能會顯啊，你講。是猶未大漢個，kindergarten 呢？使啦！kindergarten 共抓。我睇唔是聖堂啊。啊，聖堂買哦，聖堂都 OK。無，我我我聖堂我看到我今日看到幾本。我聖堂我未。無用，無辦法。共抓我無驚，我驚聖堂。了，OK，等我問看，這我欲聽彼个啊，這句幾個字啊？他媽是，多啊，哦，我講係咪？這句袂使講啊，是。啊。啊，袂使講講。 OK，我三個啦，但我講一個是正正 happen 到我習慣家己人位啦。啊。你是我的三個長嘛是伊去住彼个福建話我袂曉叫啊，hospice 啊叫咩？叫咩？大咩？伊毋是老老人間 hospice。哦，hospice，OK，是欲死了，你醫生過咧後尾後尾期啊，無咪彼個嚇破病人。啊啊，破病人因為 hospice 有面試過濾的嘛，所以 actually 是伊是老啊啦，伊八十幾歲啊啦。嗯。然後我的哥，伊有一個囝爾嘛，所以伊到早早時我的三個長咧是無破病，伊是跋倒了，伊彼個 hip 啊，按怎你跤喙骨位吼，跋倒骨折啊，吼，去，所以老公講是醫療的是食 painkiller 爾，所以叫伊老啊嘛。所以，and then 我的三哥咧是老毛了的，伊是 dementia 了啦。And then 伊也嘛是伊會驚，because 到伊爸袂顧伊媽嘛，所以伊爸艱苦行路嘛，所以嘛是去住 hospital，予伊住咯，住了咧，等我會伊住差毋多愛到一年啊啦，無夠一年無啦，所以住彼邊住咯，所以伊大埔囝咧，差不多大日帶伊的媽去拄伊的爸咯，住 hospital 啦。特別咧，伊嘛本是食dementia 嘛，無人顧嘛，做工是無人顧，所以佢我的哥本入去內面咯。對啊，所以這個講個捌我的故事，捌我的三個長啊啦。伊咧就是常常伊囝常常來帶伊看伊爸啦，伊爸 sometimes 會講，唉，昨暝吼，隔壁的房間彼個慘白吼，逐逐走來揣我講話，三四點啊，二三點四十幾點就來吵我講話，伊嘛是未睏啊，艱苦睏。你知影啦，伊毋是老人症啊嘛，伊是看病啊，看病，但物伊身軀疼了，艱苦睏，上擺暗暝。啊啊！伊是行過來房，我的三箍張房間講話，所以伊嘛是行過來哦。行過來啊，所以伊嘛伊囝嘛是聽直直聽直聽啦，然後有一當時，伊的爸講，啊，昨暝哦，彼个隔壁慘白吼無過來共我講話，伊講我睏較好勢，無伊無來亂我啦。所以伊的囝嘛是想講，欸，有人來逐日兜陪伊的爸講話嘛，因為是歹嘛，because Malaysia 的 hospice 哦，查埔佮查某無參的，知無？查埔是查埔邊，查某是查某邊的，啊。所以伊嘛是講吼，去個去頭前的當做伊面試，欸，去問看面試就是慘白咯，啊。所以伊行行行行面試頭前是，伊 at first 伊是 before 行面試時，伊行去 left hand side，left hand left hand side 的房間，left hand side 房間咧是有人蹛的，right hand side 是無人蹛了的。所以伊嘛是叫 right hand left hand side，欸，left hand side 的無蹛房間位哦，所以嘛是去頭面試問面試問哦。伊講我幫講吼，有一個阿 uncle 吼，逐逐兜來看我的爸講話的吼，你會使共我講彼个 left hand side 我爸房間吼名啥物名無啫？伊就愛 just 共講 thank you 爾啦，陪爸。所以伊講你爸只是叫，毋是講啦，你爸只是叫，也是個家己老人本啊，只叫，所以我嘛我的 cousin brother 嘛講咯，伊是一一爸咯，哦，left hand side 的，哦，彼是是是，所以伊講，欸，聽未講啦，for example 啦，講Mr. Lee 啦，Mr. Lee 咯，欸，毋是慘白啊，所以袂要緊咯。但 after that，伊講right hand side 是無人蹛是毋是？伊講哈，無人蹛的，嗯，注意哈，啊你阿伯吼名慘白的喎，但係你彼個面試講，你講對住啊，慘白，伊講哈慘白是古早是蹛你爸的房間邊仔的，對，3年前死了咯。呀，3年前死了咯，三年前死，等於是我伊爸來時死了啊。哦。哦，伊個毋是講伊大條是用做一個大過，伊是毋捌拄過，伊是講伊是就伊是來揣的款呢，哦。嗯，死了死死 before before 伊我的三個鐘入去。哦。嗯，before 三個鐘入 admit 入去，伊死就3年前了，這三年前死了，所以伊我的 cousin brother 無相信鬼的嘛，咱是做禮拜的嘛，咱規個啊做禮拜的人嘛，所以伊嘛無相信垃圾物件，所以講哼，嘛是我爸食太濟 painkiller hallucinate 啊，tapi 吼，伊講 hallucinate 吼，啥物事伊會講彼出人彼叫人的名咧，伊無拄過哦，啊，所以我共我 sister 講嘛是垃圾物件來揣伊啊，because maybe 伊用 trap 蹛彼个 hospice 啊，袂出去啊，所以用是像 routine life 啦，啊，身軀疼啊，閣再走去隔壁房間講話，所以伊無共伊爸講啦，because 伊無相信鬼嘛，所以伊爸去 continue 看鬼哦，啊代誌。哦哦，你如果講伊講伊一個無來是一暝的哈，無來接落過啊，閣直直來。啊。你一暝爾無來，伊去走去外口問呢，看個是是慘吧？伊愛知，伊就知講，你咁聽哈，你來直接逐逐逐暝共我爸講話，無我爸信死。哈哈哈！哈。哦，明白，伊好記了。tapi 伊個無敗害啦，伊無啥無做，伊是講伊伊是到彼邊蹛，可能伊是伊袂伊想袂離開的呢。啊，你 because 這個我顧甲彼个毛毛姑講吼。因講這是咧像 hospital 啊，還是彼个啊，彼个 hospice 位啊，因像 jail 啊，彼個就伊樣的，就是人出來人無接彼個死的人走 properly 吼，伊是 cut 掉到那邊位，到佇 hospice。啊，嗯，tapi 伊會我的 cousin brother 無共伊爸講啦，我人共講你毋通講啊。哦，我嘅哈伊就哈就伊啊，是叫你。啊，因為伊就直直來對咧。哦，所以就淡點啦，無解講。嗯。啊，這個就是啊，頭仔就是講有幾個故事講的是一個啊，啊，俊俊啊，爸爸俊，爸爸俊，你講你有幾個故事會講嘛？成交？無啊，我無講啊。啊，毋是你咩？裝講啊，無講有幾個故事講。啊。有拄媽有咩？聽呢。無，無物件講。無物件講個來 join。我有講我來聽，我食久無來啊嘛，來客座客笑。客笑。我頭仔有講啦，我有三十幾個故事講啦。嚇，攏出嚟人笑啊聲笑下聲嚇。你你接去講，你會第二個。誒，無去啊！我啊！哈哈哈！你講第二個無人，都無人，無人笑到過。第二個咧是較底啦，是古早我的一個細學的朋友啦，伊這裡是認識的啦。伊講一暝是伊的小弟吼，complain 講跤夾帶，伊個小弟啥嘆啊暗暝，嗯嗯嗯，嗱，哭哭哭，都都 imagine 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 你你你大邊仔彼個。rubber bed 人睏哦，跤夾帶你甲搖一搖，嗯，就，所以伊姊嘛是，伊姊是我朋友啊，伊嘛是目睭看著伊小弟，哎喲，啥物事按呢亂咧，跤跤手直直叮當叮當，彼個，目睭開啊看伊小弟咧，哎呀，閣再睏著這，拍伊小弟叫伊睏啊，睏啊，啊，啊，對伊小弟聽掂嘛驚者，啊，對無久閣再搖者搖者，搖者啊，對咧。伊就閣再起哄啊！伊坐大漢伊小弟，伊講莫睏，目睭開遐者啊，就慢慢伊目睭開遐時，伊目睭閃著下底跤咧。伊一隻一隻規隻咬咧伊的伊的小弟跤。耶耶！我再入來。耶！啊！咬咧伊的跤。啊！伊的小弟跤。啊！啊！頂個縮血啊！伊縮血啊！規隻。伊規隻怎怎的？都有啊。哦，都有啦。佮伊厝窗仔有開窗仔嘛，有彼个叫咩啊？彼个月娘的燈淡薄來落來，照咧看著垃圾一隻一隻一隻垃圾物件，規規件。你看著彼個有佇，還是一直走去啊？伊看著，看著，看著彼邊伊甲欲咬，就是伊手一咧，跤踢咧踢咧，伊食擺啊，哈呐。嗯。所以伊驚啊，伊毋敢出聲，伊睏咧睏，才用硬硬睏，睏了，睏了。你無看著，無走著來，伊的彼個規件一頭大佇遐邊啊？伊無習慣了，伊毋敢叫伊小弟請不，驚甲毋敢叫小弟請。你尤其是講啥物事，予伊小弟咬，予規隻撞進去咬跤。伊無共小弟講，所以伊後尾伊就呢，伊開始請時咧，伊會媽共伊講，了。昨暝小弟有叫你請無？伊嘛講，啥講，啥物事咧？小弟毋是去學堂啊咩？伊講無去學，去去學堂了。啊，對個伊7十八早時開始伊媽，coincidence 下底做，來 prepare breakfast，prepare 帶伊小弟去學堂啊。伊講 before 伊的小弟請時咧，看著垃圾，彼規隻抱伊的小弟跌落來樓梯。喲。嗯，所以伊嘛尾尾是問人啦，問伊閣正細厝的嘛，所以伊嘛做這個咧逐工咬頭毛啦、拆衫、彼物件、拆錢啊、拆錢，彼物件，所以伊伊用細厝無鐳的嘛，所以要問問彼個厝主咯，厝主講，哦，歹勢啊，可能是古早的厝主有飼飼幾囝無請走啊。無請走啊，所以伊講伊的囝去無主人啊，伊無回家啊，伊咬落去跤。哦。嗯。反正說我會記講，伊講伊揣彼個彼做法事人來做伊厝。你請走回來伊的規囝。嗯，請走無請走我毋知啦，我知是講伊是叫伊講伊嘛是有人叫人來做伊的厝，請走啊，閣怎按怎啦？如果人規囝愛人飼的嘛，如果你你做伊活啊，你來試的嘛。佢直接都講下講講先。這這個鬼故事講，嚇？啊，我有一個。嚇，489。這是我讀伊个鬼故事冊讀著的。你讀啊？你讀咩鬼故事冊？你就是講看鬼故事冊嚇，對咪？逐擺是讀，你知新 True Singapore Ghost Book 無？毋知。啊，哦，是新加坡人講包的鬼故事。鬼故事個了。啊是，所以伊是按呢款，古早的時有一個查某仔，半暝時伊等 bus，伊等等真仔久了無 bus，then finally 有一個 bus 來，tapi 伊是慢慢換換來伊个bus stop 按怎講啊？bus stop 哦，bus stop，bus stop 啊。車站，車站，車站是 bus station 啫。哦，bus stop，車站叫咱講 bus stop 啊，阿毛啊。啊，bus stop。車站對對，車站。車站是 bus station 啊。車站啊。車站。車站啊。哦，OK，所以有壁伊等真仔久，then 總 finally 有一個 bus 慢慢來換去伊個車站咯。then 伊就害人按按怎伊個 bus 無停的，伊直伊 continue 換起來，then tapi 是真仔慢過來伊個車站咯。伊就行入去伊個 bus，伊看頭前，因為你知古早的 bus 是有一個 driver 佮一個 conductor 予伊个票啊，是毋是？啊，予單。啊，哈，予單。單。 OK。啊，予伊个單，所以伊就去个 bus，then 伊看無人的哦，無 driver 佮無 conductor 的。耶！啊，then tapi 伊個 bus 本是慢慢 continue 慢慢換換去頭前，換去頭前無停的。咧伊個查某本 start to 驚了咯。伊這 MRT 啊？毋是 bus 來的，bus 來的，是 bus 來的。伊個 bus 無 driver 佮無 conductor，所以伊就咧伊聽伊個 bus 後尾有啥個人講話，咧伊就去伊個後尾的時，看伊個啥物啊，伊個 window，伊看著伊個 driver 佮 conductor push 著伊個 bus，啊，殺著殺著伊個 bus。伊 bus 歹嘛？啊，bus 歹了，所以你捌聽過啊？佇倒？這是有咧有有哎，我捌聽過這個故事啊，我毋知 from 佗聽是 from somewhere else，所以我捌聽過啊。所以按呢款爾。嗰就是人鬼故事個，那久啊無人𠢕講鬼故事。我講第三個啦，係咪？啊，講。 OK，這是我聽 YouTube 啊。伊是告訴這個查某咧，伊是做 forensic science 啦，人啊。forensic scientist 啊。啊，伊是在彼邊啊，是是是咧，伊講伊是 consider 你啊，真正等下等下。 consider 未成交來講。 OK，sorry 啊，sorry。啊，伊是 consider 一個啊菜鳥啊，伊做伊是 forensic scientist 來。啊，所以伊是一個新招的 forensic scientist 啦。伊講有一日時吼，有一幫囡仔啦，從海邊行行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 ，行了咯，𪜶看著一坨一坨，像啊啊啊，彼叫咩啊？豬肉啊，哈，大海邊邊仔位啊，所以囡仔嘛是講，看看看看看看，哎呀，這是雨神啊，這是這是雨神啊，啊，他肥肉個了，哈啊，哎講，哎呀，囡仔講，哎呀，這世人按呢款的哈，這煞訂豬肉大海邊的咋？咱閣一個囡仔咧吼，伊就較好奇啦，較較愛刺激物件啦，較 curiosity 啦，哎，看者看者看者，欸，啊，這个有一支跤吼， 大邊吼，一坨肉豬肉個了邊的知無？伊伊肉條條知無？按呢一支跤，underneath 彼个肉一坨的豬肉啊，只是人的跤。 So 啊，這時候彼个查某 forensic 來啦，所以讓女仔啦，等於是人人予人拍死的咯。所以伊嘛是讓叫馬達個了，所以這個 forensic scientist 彼查某講啦，伊嘛趕來參伊的先來咯。啊，特別來時咧吼，伊嘛是去去彼个彼個 area 啦，去彼個 area 咧吼。伊就趕來誠晚了啦，差毋多10點幾11點了，伊講，誠趕來，趕來，衝衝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 ，所以彼袂著咧位，如果是在海邊嘛，伊講，到底以前伊講，到底佗落？講毋知啊，就就就看看看看看落落落看啊，如果熱啊嘛，所以看一看著規罐，彼淡薄有一个罐一坨淡薄罐的，啊是遐邊啊，是遐邊啊，又看者看者看者看，到啪落去彼个海邊落去，停佇邊仔，剛剛停佇邊仔時。彼个一坨肉去，伊車停到咧一坨肉邊仔去。所以嘛是出來咯，出來啊，出來啊，啊，對咧嘛 check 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 咯看，伊這个咧，伊講咧，彼个伊人咧是予人誠殘忍拍死的啦，伊是伊是站 from sideway 啊，邊仔一半，啊，伊頭頭頂頭。站落來，從頭到底到底鼻孔落加去？毋是毋是毋，毋是鼻孔，毋是頭頂，鼻孔邊仔，你耳仔位，你一半你耳仔，你 sideway，你 sideway 入面耳仔哦哦，這邊的位哦，伊所以面頭前佮面後頭後尾變做 split 做兩段去。啊，特別咧吼，伊是站甲上擺夾搭有，夾做伊跤有。跤規个有，特別咧，伊閣較殘忍是講咧，伊的肉吼，伊用烏個了起來啊，伊骨咧個了無誒，伊伊剩彼个皮爾，伊的皮 flesh 爾。記了。啊，所所以這是誠故事的，知無？台灣的，台灣的，台灣的。所以 after that，伊也是這個喲，誠殘忍啦。所以 after that 咧，伊咪 check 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 物件咯。所以 that time 時咧，彼個查某咧，彼個。講故事彼個啦，伊是 forensic scientist 是叫講 forensic scientist 啊 junior 啦，伊叫咧，伊無小心擸著彼个死人的跤。所以踅踅踅踅到了咧，伊嘛愛走咯，愛走了嘛是去車咯，去車咯，伊伊朋友伊的前面的車馬路上面爾，袂剎著伊車，伊袂車袂剎袂行，特別伊轉，轉轉轉轉轉轉，你知你剎車你才輕點，直直轉直直轉啊，袂行，所以伊就想著講，哎呀死咯，他媽我踏著彼个死人的跤。如果伊伊伊伊拍的車大邊仔，你死人肉呢，知啊，如果樣是 forensic scientist 嘛，所以伊嘛講，哦，伊講伊就講，拜託拜託你啦，你莫對我，我莫亂我人啦，我來查查彼个 case 啦，揣你的你的你的厝內人啦，我是來助幫你，你莫莫來惹我，莫來調我，因為袂幫助著你的，因為我是來幫助你。揣你厝內人，通通知你厝內人。你講了爾咧，伊車就會了。停了。啊，會煞是 before 伊會煞時咧，有一個阿伯家婆家婆來家婆啦，大邊啦大邊，伊講：唉，你人後生囝毋知死啊！你來的車停佇邊仔，彼個死人肉的邊仔位啊！伊講無啊。彼个馬達車都停邊啊，彼個死人肉啊，伊講無呀，馬達車有彼個 justice independent 彼個彼個 power 啊，and because 是馬達車嘛。含啊，因為你一叫咩啊？你馬達的你 emblem 啊，你伊 authority 啦。啊哈，要含對。啊，伊都有伊馬達馬達馬達伊人有伊靈啊。哈，對對，伊靈對。對對，所以伊講伊馬達車無啥，你這個看普通車爾，你就是你是 forensic scientist 啦，你看普通車爾，會使落來甲按呢見甲死人肉的。所以伊講後尾咧又走咯，無習慣就緊咯，走啊走啊，轉厝啊，按呢又啊又發生物件咯。欸，逐逐暝咧吼，伊睏時咧吼，半暝三更時咧會聽著伊後尾厝就是彼個Aborigine 人啊，彼個啥物啊？台灣的彼個，好啦，啊，像阿里山的彼個人啦，對啦，甚至是伊講是彼個 Aborigine 人帶的。所以吼，聽逐個到暗暝時吼，伊睏啊睏一半一半啊，有人聽著人開火啊，按呢行入來啥開 party 啊，家陣喂喂喂，講誠亂對吧？伊逐逐暝攆攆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 到袂攆啊，袂 tahan 啊就，第四暝是袂 tahan 啊，伊就講大聲，伊講喂點淡薄。伊四三點點，但是火閣開了，後尾厝的火閣開了。伊就緊啊，伊無講。都會自己啊，伊嘛去彼個啊，彼個馬達寮去看彼個 update 看彼個彼個彼個厝內人，彼個厝內人，彼個死人的厝內人有，哦，毋是間厝，伊伊 update 彼個彼個彼個厝內人，通知厝內人，彼個死人就唔記啊啊，厝厝，我是 update 我就厝內人啦，通知厝內人去馬達寮 check 看伊 case 啦。啊，所以嘛去咗去看問咯，欸，𪜶咧看著一個馬，一個馬達佮一個 auntie 較老的，肥肥淡薄按呢款的，伊共伊講話，講按呢，伊講啊，嘛是彼個厝內人啊啦，所以伊嘛是啥好心淡薄通去講話，伊講啊，我明白你人這你囝死啊，彼物件，捌我人盡量查這個物件，你莫傷心，人死啊袂活了，彼物件啦，伊就安慰伊啦。所以那咱是較，咱是咧馬達行行邊仔，免免伊安慰伊時，伊 basically 伊 console 伊啦。所以伊講講講，等伊個阿伊就目睭看起來就講，我知啊，阿良逐暝已經共我講了，報夢予我知啊。阿良是彼叫死的人呀。哦，伊報夢予伊知。哈，報夢予伊知，講這叫 forensic scientist will come and look for the 厝內人。嗯，and then after that 咧是伊就遮濟物件發生，感覺奇奇怪怪、奇奇怪怪，就予伊厝咯。所以伊嘛共伊嘛講，伊講媽媽，彼日吼，我毋知該共你講嘛，因為我彼日厝 case 吼，有一個 case 吼，伊無共伊嘛講，伊擸著彼個死人肉啊。伊是講我有穿彼個鞋去，伊講伊嘛是頭一個就想著到底伊嘛是擸著物件，伊就講。應該快變啦！你鞋莫穿轉來厝了啦，你去拖轉來擸著咧，嗱，啥物血啊？你死人的血吼，帶轉來伊靈魂，你知無？我打掂啦，都伊嘛，提講提講，共伊講，伊講你隔壁厝內，咱咱後尾厝內人咧，啊咧民住民，樣叫民住民，彼個 Orang Asli 人啊，啊，啊咧後尾厝人固地咩？按怎按呢亂沓沓的，知無？所以講，我無共你講咩？三幾日、三幾三四幾日前已經搬了嘛，無人住彼邊了咧。都垃圾物件咯，都伊就伊嘛是頭一個，after that 咧，伊就驚咯驚咯，伊的媽就開開甲轉伊的厝，and then 掂下個鞋，and then 做彼個法術咯，做伊厝咯。啊，喲。這是講你看這係啥物 YouTube？你看 YouTube，啊，這 YouTube，我 somebody share 大隻嘛？Facebook。大人這本來福建 listener 的 group 的哦。啊啊，伊都伊 share 啦。啊，我那邊是 play 故事咯。哦，哈，有我聽到，我聽到。我去我如果迄時我閣到 outstation 嘛，我我嗰時我去 East Coast 時，我到學到家一人佇聽是聽甲計一哩了，到後尾啊。一哩的，應該是聽故事來。我無點聲看，逐擺我看。你免看，一隻短呢，一隻短呢，佢是講 real story。real story，這一个有的是明星來，有的是 dancer 來，樣講樣的 life experience 的鬼故事，真 latest 的啫，真 latest 呢。啊啊，不都嘛樣？啊，講。我欲聽你，我欲聽你的鬼故事，你鬼故事驚。無了咧。有啦，你咧濟。你袂記袂記笑嚇？笑嘛？暫時無咧，無想。頂當嘛是講無無，還是閣講你學鬼 Q 啊？啥物物件？講講講得出來。 Hello，人是啲別人講嘅啦。嚇？伊會我知伊有。別人講嘅啦。伊有誒，伊有誒。我嘛是會別你講你喎。我無喎，我都無看過鬼。 Kansas 無咩？我無咪，我食戇的時候，我無咪看到鬼。我暫時無了，阿 John，因為你是一個啊。你曉鬼？哦，有冇輸入啊？Of course，我是鬼戇。有冇出來？有冇出來看到你啊？算啦。欸，切鬼啊嘛，切鬼啊，當今。啊，唔會啦。係鬼節啦，啊會啦。啊，呢個呢個一禮拜然後呢？耶，你人啊，切鬼啊，當今。阿妹啦，哦，把你帶一幫啦，對對對對。喲，個失敗就亂。啊，你這年啊，你這年啊，我跌到你這年啊。你這年都未記得。等我看看，等我看。所以節兩三四，這當今是7月初幾啊？19號。哎呀，這我這無當人的來一頭我 iPad。Special，I'm not sure 係 special。阿 John 你 side face 你 side view 該該出味咧。嚇？咩 side view？背啊！得啦，背啊！阿你好。我講幾個咪，愛講幾個咪。係係係。阿講講。幾一個是，我不是看你 YouTube 啦，伊講咧，一叫one of them 咧，伊是伊家伊嘛白白山的啦，伊是住一個甘榜 area 按厝啦，所以伊厝是 rented house 啦，都較舊本的啦，所以講伊有一日是伊轉來幫工，是because 是講伊是做拍戲的嘛，所以上擺伊住個，伊是 because 伊住甘榜 area，所以伊。伊食少轉來，一日轉來，按呢看無逐逐暝轉來，sometimes 是五號幾若日啊，weekend 轉來哈啦，所以一日時一暝轉來時咧，伊就聽著毋知人上甲人食落哈。耶，跤步。啊，遮大聲跤步哈啦。所以後底咧，伊有幾若擺聽著啊，哈聲誠誠亂咯，人啊，一道時伊就去。伊有一暝是有好奇咯，伊就奇怪啦，伊愛看講啥物事咯。所以伊聽聽聽聽聽吼，伊的聲是 from kitchen 來的，所以聽著。嗯。你欲人去剁剁雞吧？你剁白斬雞。啊，我擦擦下步的聲啦，所以後底咧，伊就聽聽聽聽，是佇 kitchen 裡哦，佇個 kitchen 時，伊看著一個阿嬤。一半身，半身阿嬤喲，無跤，咧看著伊驚，欸，這裡咧，伊看著阿嬤咧是剁著雞肉，剁剁肉。好啦，有影對啊，剁雞肉對，伊聲淡薄做聲就像剁雞肉嘛。啊。哦。伊伊阿嬤轉過來看，啥物？對啊，係啊，伊聽講啊。驚了啊，走去雞媽房間，共伊媽講：阿嬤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 ，這這這這真係有一個一個一個阿嬤剁掉雞肉哎！莫講，我知，講莫知，所以了睏，嘛就共講，嘛就出去，嘛共講，我知了的。因咱的厝內是早老古早咧是咧有一個老阿姨咧厝阿媽啦，阿媽無出來無人管的，哦，無人顧伊隻狗，啊，伊飼一隻狗的，伊飼一隻狗啊就來陪伊啦。但是咧，伊死時咧無人知，等吼伊隻伊彼隻狗吼，sorry 啊，伊隻狗吼，另外伊飼的狗，伊死啦，伊死啊無人知嘛。所以伊死人吼，伊狗伊一半身吼，伊身軀吼，予狗食，伊隻狗食。耶，哦，這食一半無魚的對。啊，所以咧，伊是是是，伊是成個當天紅加蝦米蝦米出外口的狗，蝦米野狗個了，哦，彼個阿媽見鬼轉來吼，拍死彼隻狗，剁一剁彼個毋是剁剁幾百，剁狗來。啊。哦。啊啦。這電子後面你予我看咩？得嗎？聽無？這電。 speaker。有這電有 mute 掉。哦，等陣等陣等陣，嗱。你不如我看小影啊。我看你下巴。你你你一間間你看一看你看一笑我來看你的啫。來看你腹肚者來。看到看到我 line 啊。來看你腹肚者。喂，唔是我做到嘅，秋晴做到嘅，唔是我。秋晴來看你腹肚者。啊，我倒落水啊！來看看看，看邊哦。看邊哦。我係 six in one。看得係，你看阿準嘅提牙頭起來，你看啲黐落嚟，你快波死！講我下巴，講我下巴胖啊！我一來嘛是胖的。 hockey 啊，hockey 啊！這是狗食啊！數。你唔是叫你去貪食？你講你無地地好看到鬼啊！人腹肚看到鬼時個通講。無看到啦，我無鬼我希望人腹肚坐船的時看到鬼咯。我去不記得無坐船，這物船，這飛機啦。你講坐船驚？你講你驚水？我彼是去 trip 去伊個 island hopping。啊，island hopping 你是驚咩？驚水啊！無驚 sunlight，sorry。哦，對對對，sunlight 對。哦。我怕這個人咧。你食白咯？我食鬼無怕這個。你嘛食白啊？嚇？你嘛食白？我食白啊！比你較白喎。哦，我食白咩？還好咯。啊，這這個這個這個鬼個係咧，大漠哥，大漠哥走去啊？幫無人講鬼故事，我無鬼啦。啊，你下個月莫做鬼故事啊！skip 一無鬼看啦。 skip 一個月。八個月你講幾多料？你鬼故事。講十幾年啊嘛，個料要緊啊。就是啊。哇！啲愛人看到鬼呢。然後我一件咯。無，我是愛聽鬼故事呢，毋是人看到鬼，我袂要緊，我愛聽人講鬼故事。你看 YouTube 咧有一個香港的，就是講鬼故事的。係你鬼探啊？無無，毋知伊是一個 YouTuber，直直講別人 send 鬼 story 予伊，直讀出來遐爾。哦。甚至是阿john 啊。我個毋是讀書。你話 Cantonese 個無好啊，所以我未 translate 予人啊。伊個你一個人聽幾若句呢？嚇，有爾喲。那個阿個知啦。我我我我 Mandarin 嘛是無好，佢會曉聽你台灣鬼故事。 Mandarin OK 啦，Cantonese totally gone，袂曉。有咩？我袂曉聽 Cantonese。聽。哎喲！Hello，mute 啦。要緊，這是我講台灣嘅。無看到鬼哦。啊400欸，490未看到啦，直接正看到。無機會，愛看特別無機會。你無？我那久無看一個鬼呢，一直看到鬼呢。但但只看到呀。嗯，阿john 無鬼。哦，我想你後尾一間，但但只看到。但但只看到。欸，你嘛害我死啊！你。你會望咧等這個，你還看不落來想啊。啊，誒，我一個 question 我問啦嚇，咱有幾若聽上講嘢做袂講嘢咧咧咩？狗的目屎嘅過目睭啦嚇，OK，你講講嗰個會會係咪會會我係咪呢？未啦，啊我啥啥未。有可能你著 infection 嚟點？你係啦，睇睇過落去嘅時候，目睭精嘅。你有個人是看過落去嘅 forever 喎，人講 forever 看到。會看到人就會看到啦。哦，毋是講，等我落我落去又我狗會看。我對 infection 咧學下就都學類。 OK，我個拍就你死人字啊，你。啊，普通話有冇聽你誒？有想到？我咧無想到物件個。你頂當頭做過外國做工嘅物件？講個了，予你聽。哦，講個了去啊。喏，講個 office 問題貴啦。無無，是當今咱無講過伊會做工件，你會使講過你，你你規 company 邊係咪物件？哈，哦是哦。袂使講啦。無法，咱都無講嘅，伊會告訴我嘛。袂使講啊。咱 generally 是邊係咪？真正 sensitive 袂使講。無幾個數。啊，對啊，KDU 有啊有啊有啊。啊，真是我古早捌聽過先。哈。 KDU 後尾忘啊嘛。 KDU 後尾忘。嗯，KDU 後尾忘啊。多字嘅南部 KDU。哦哦。 Original KDU。Original KDU 嚇，Original KDU 這一特別我毋捌看過喎，特別我無咩記，幾個時我知講樓頂有一間啊砧板，到樓頂樓頂嘅位，遮少人去，我佮我一個朋友逐擺去遐邊洗頭毛，去照伊行洗頭毛嘛。你有你 whenever 你有佇位吼，走過來，無鬼鬼講鬼看到你走過來去。下面看到我聽到我就走咯，嘿嘿。我捌聽到笑聲搞。人講是咪 MKDU 一個行路邊仔啊？我毋知啊，我無去過 KDU 啦。伊講遐邊一個行路邊仔 corridor 的，伊講暗暝八九點時咧，你行遐邊咧無人咧，你聽著人掃塗跤的聲。哦，啊你我毋捌聽過啫。特別這是幾個數的，近點遐邊冇有。啊。近點遐邊冇有，特別。特別伊，because 伊人講頂到是啊，用起到啲磅嘅位地，伊後尾個磅咩？伊伊是人講後尾是磅嘅喎。伊人是起到啲磅嘅地，我毋知後尾個磅無磅。特別人講伊遐邊是起到啲磅地位。哈，特別特別遐，我捌去 KDU，我捌講過一道講，我捌共人講過，我一道啥去咧咩 church 咩物件。Speak in tongues 啥呢啊？然後講我倒我倒去啊，呢，你兩間兩間啊倒去啊。講啊講啊，我無講過咩？講過講過啊，講過啊，講過啊。我跤脯起來，哈咧哈咧啊！人講就是只彼邊為只垃圾，所以人講有人是有人接著，毋知是接著是鬼，還是接著 Holy Spirit。 Holy Spirit 是啥物？ Holy Spirit 是宗教的是，伊是成個鬼來本啊，特別伊是好的鬼。 Holy 的鬼。哈，Holy 的鬼。對啊，actually 叫做 Holy Ghost 啊。哦。嗯。是講人講 Holy Ghost 人驚嘛，聽到 Ghost 換伊 branded 過 rebrand 叫做 Holy Spirit 咯。KDU 我不聽過。嗱，無啊，無記落海我 iPad 架啦。不記咩？不記落海。咁是你咩不記？我講別人嘅你有物件嗎？不記你都無。哦。無我較見嘛。欸，就是講有幾個故事啊？How do you guys？就是講有幾個故事。哦，哦，I have a ghost story。OK，跟住，哎喲。有一個人講有幾個故事，伊欲 join，特別伊毋知按怎 join。嗯，咪罵下人就好啊，成日都罵我，你看，不要 join 就罵。我罵你咩？我嘛罵大粒頭。早起我共講，你別我記去大粒頭我講。 register 者咩嚇？這是你看著，你都無聽到我會擋啊！我就聽見。嘅工我對 register 過一個 fake 嘅 account。啊，無，你大粒頭講啊，我 join 咧叫我叫，你真係一人叫我叫。啊！就頭就叫我就叫我就，咁就早起就半半點鐘嘅。跟住我一間我一間我欲叫伊，因為我伊講有幾個事，啊定住 because 破病時，伊講有幾個事共我講。是按呢。特別我毋知怎按怎按怎個叫伊呢？怎麼叫啊？無你 invite 我嚟。 email 的 link，無咧 show 的 link，特別伊這個到底，個到底彼個位喎？伊名叫咩 link？叫咩 link？領頭。拎大粒。拎落。拎大腰。拎大腰，拎大腰。等我看看伊哦，拎大腰你等我者，往別人講先。但我講戲台會鬼嘛？頭先人講戲台是。欸，我閣講戲台有鬼的。佗一間？逐逐禮有的。我講較小心看鬼戲，明明邊仔坐了一個毋知。其實我看一個講無我看啊。你 imagine 看，你去看鬼戲，伊鬼戲無嚇著，伊鬼毋知按怎。伊鬼伊嚇著鬼，鬼牽雷手。你 imagine 看，你 imagine 看，伊共你做陣去看，你 after that 伊伊本掉錯就哇，比我仲恐怖。伊本掉錯。你成諗著你是我還是我掉錯？係啊，我驚啊！家己嚇，伊家己嚇家己哦，鬼嚇鬼啊！等我看一下來哦，伊新的人來哦。我做物件喙咧開，字咧吐出來。啊，知影知影。三號七千。你是大，你是拎大藥啊？拎大粒，無，毋是，你是大粒棒。你名咩啊？拎大粒，拎大粒，大粒拎。主要我這邊聽得真正細聲。啊，當今你聽到我遮細聲。真正真正細聲了哦，我開甲第大聲了。不要緊啊，你朋友聽。伊昨天九歲啊，這是伊聲聲15歲囡仔的聲。欸，你捌拄，你袂記咩？你捌拄過伊啊啦。我的 hands free 係佇 office，我袂到，慘人就好啊。不要緊啊，不要緊啊，不要緊，我會聽到。你啊，聲才10幾歲了哦，我真老啊。免驚免驚，我我聽袂著哦，我聽得真細聲了哦。我再過登記啊，我再過登記啊。我 check 登記哦。你阿捌拄過伊啊啦，這欸無無無，這間無來著，我袂記。這登記就會轉，我估到了。啊，這間這店無來，我袂記，我錄音時很屌時。啊，陣啊，你我看你 video install 你特別係一個 logo 18SX 哦。有夠會啊！有來咩？講咱大粒咪。有來。對，就是有來啦。是啦，大粒拎，大粒拎已經有驚啦。大粒拎，狂風大粒的。這咪普通話無看到伊咩？有啦，我有看過啊，到到台灣過年的時候。我無看到，我無看到，我無看到，我無看到。無來嘛，一間無來。你無來，你毋知著做工曉？我是本地來，我啥物看到你。哦，未搞，我明你抄一擺閣袂喎。唔知。你所以啊，將你你到你 start 的時候，你都會係係咪 violence 係 vulgarity，你對你都會係咪 parents guidance 係咪鬼個咧，你都會係個啦。 Viewer discretion。有啊啦，有啊。 PG-18。哈對，我係咧啊，這個，欸，特別我出去個路是咩？咱有出去，有啦，對，咱炒米粉食粿條佮滷，咱有出去啊啉倒落啊名名下，咱去位。咱毋是去啉茶啊，你請我啉 something 到底有狗的啊？Deacon Street。哈哈？Dick Dick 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 Big Dick 係咪？Big Dick Dick 啊，Deacon Street 啊。 Bigger Street 啊。係啦，無講翕到小英，係人袂記講翕小英，係人啊，係人啊。無翕到小英咩？上心。無啦，我驚我會借借會得碰啊。會得碰。你啲碰企起來我碰，有碰我冇碰。有碰。喲，青沙東，乜掉不多啦。福建麵個清了，變啲福建麵。個個嘅。阿弟上面， John 邊個老闆？你聽到？Sorry，John，你聽到我的聲啊？欸，我聽到你真明。真明啊！啊！是啦，我聽講真啊細聲爾。你用得，你用啥物聽？用耳仔聽，用你喙聽？哈？你用你耳仔聽，還是用你喙聽？我 earphone 係佇 office，了無很鬥。你用啥物聽？你用你你聽你講電話聽。你係你係，欸，咗你哦，你講啦，你講啊，等陣，你講。我講你聽哈。啊，對。 OK，我有一個 story 欲 share。哈。嗯，before 我較早去做 operation 嘛，你嘛知對咯。對對。了哈，啊，我無聽到。我 before 去這個內包爬山的時候，了我就去這個彼个物白雲山彼邊的板山，去食物件了，我就拄著古早我住 hostel 的一個 auntie，我共伊講話講話咯，了尾時，了我就共伊講我講，咦，我愛去內包爬山，我2禮拜過後才轉來揣你食物件，我共伊講按呢款咯。了 after that 我轉來的時，我就I think 2、3禮拜過後，我就去我 hostel，了我就揣彼個啊另外一個 auntie 啦，了我就共伊講起，我講，咦，彼一日我佇白雲山萬山拄著啊一個，我叫伊妹子的咯。啊，另外一個啊，無仝人啊。哈，對，我共伊講，我講我拄著伊，了伊看我，伊講，哈，你拄著伊？我講哈是啊，如果我去爬山，我共伊講按呢款，了伊伊講。伊講你去爬山是幾時？伊問我，咱嘛共伊講4月幾咯，4月尾的款咯。伊講哦，按呢應該是你去爬山的這5、6日，伊就過身了。伊講按呢，了我講無可能啊！伊真正勇的，伊就共我講話，閣閣共我講，等我爬山轉來，共我去食物件的嘛。了伊講，伊講，伊講哈，這个事吼，我欲共你講，你莫嚇著。伊講按呢，了我就問伊，我講按啥物物件，了伊就共我講，伊講 that day 的時咧吼，伊人去坐暝時，是了白白講起這條事，了伊的朋友就，就是這間過身的 auntie 的朋友。伊是舊因了的，but I think 在幾年前，伊的翁 pass away cancer，了嘛賰伊一個人咯，了伊人無囝無啥物的，了伊是隨隨厝佇這个啊洪勝墩彼邊啊，哈，對，OK，伊是隨佇彼邊，了了啊，but 伊有一個真正誠 close 的朋友啊，查某啦，像像啊橄欖姊妹按呢款的物件的。了伊蹛這間厝，伊有予彼个橄欖姊妹一把的鎖匙啊，款咯，這是 in case 有啥物事，這個 auntie 會去導廊伊按款啦。了，彼一日的時就就 suddenly 誠奇怪物件發生，就是6點幾按呢款 evening 的時，伊的這個橄欖姊妹就接著電話，伊就聽咯，伊就了馬在。這個 auntie 就共伊講，伊講我真正艱苦，我心誠誠疼，毋知影無啥物會喘氣，伊共伊講按呢。了，伊的橄欖姊妹就講，你 OK 哦，你 OK 哦，你袂好勢，你等我，你知哦，你等我嘛，你來你厝揣你，伊也共伊講按款。了，伊就講，伊定定聽著的就是伊佇電話中共伊講，我真正艱苦，我真正艱苦，就是 repeat 按呢款的物件。了伊驚，伊驚講，咱就伊斷伊的啥物嘛？毋過伊上個是，伊上是有啥物啊心臟病款的物件啦。了伊就伊就緊張哦，I mean 伊感染姊妹，伊就較欲 call。啊！你感染姊妹家己的路倒啦。伊講你你較欲幫我叫 ambulance 去滿子的厝彼邊，因為增加滿子有淡薄無好勢。了伊的路倒就緊張本咯，本較欲 call ambulance 咯。了所以這個 auntie 就駛摩托擺去一間我的宿舍嗰隻 auntie，啊一間伊睡的厝啊，紅星閣那邊咯。了伊就開門入去，了了了入伊厝，伊伊就看伊睏好好佇眠床。咧就叫伊，伊講喂，你你 OK 哦，你 OK 哦，你淡仔敲我，我害我較緊張咧，我捌你來看你。咧又奇怪，按怎伊無應伊，你知無？咧伊又奇怪，伊講無可能啊，欲佮敲我爾，敢若可能伊緊睏去啦。咧伊就叫伊咯，叫叫叫，伊感覺毋對，毋聲毋對去按呢款。咧伊就望伊，但伊已經冷去了，明顯伊無去了，你知無？咧伊伊嘛就錯哦，咧伊就錯啊，伊就伊毋知欲按怎，伊就較欲較欲 call 落倒了過後，ambulance 本到啊咯，咧你車，咧兩个兩个就講的是番仔的嘛，一個番仔一個格林仔，咧伊就落去，咧伊就 check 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 伊手到，伊就罵伊，伊講，啥物事你叫我人來，伊規身了你袂使叫白車，你愛叫烏車的，了伊就驚你了，伊講你免去人講，伊講我朋友逐擺六點幾才敲我，就無死過你看好勢來，了個人閣這這伊罵伊就，伊講你莫你莫開玩笑，伊講莫莫伊笑，伊講伊明明已經死真正久了的，伊死應該有四五點鐘內面了，伊共伊講阮，了伊就起哄，伊講無可能，了伊講伊共敲予我，了彼个 ambulance 講你行來看。了伊予伊看伊電話時吼，有影是有一個 auntie 的 number 你知？但但彼个彼個救的人是講伊已經死幾點鐘去了的，所以像個誠 something 誠誠奇怪款吼，伊伊伊死了，我人是我人我人我人坐了，阿阿免彼個我宿舍 auntie 領去坐名，伊人是講伊的靈魂真正靈啦，因為彼間厝彼間厝是伊睡的嘛，咱啥物伊阮一個人爾嘛，了伊伊上個條佇上個欲伊伊死了本好，伊共伊的朋友講，叫伊朋友來 help 伊，共伊做後事按呢款咯。嗯，了，啊了伊的朋友真正驚。啊，伊予伊知啦，因為無人知伊死嘛。了，伊予伊好朋友知咯。了，毋伊是 through 啥個啥個按呢款電話款的物件，予伊知一聲啦。了，伊就較欲撞去伊的厝看，但 actually 是已經死一幾點鐘去了，按呢款咯。了後了，伊就問彼個來的個 ambulance 的人啦，伊講按怎會有按呢的事發生？了個人阮驚。這番仔佮格林仔阮驚講，啊，我人本袂曉按怎答你啦，伊人共伊講款，哈，啊，按呢款的物件咯。了，我我聽著阮有淡薄嚇著啦，because before 我去爬山看著伊時是真正勇，真正勇的。了，suddenly 欸，了你你知講伊伊伊過身去是啥物事哦？伊人是講伊上個心臟病風險發作。哦，是咯，but but 看伊真正勇，真正勇的，伊無輸的，伊是佇這個，嗯啊，這個白雲山邊暗暝毋是有食物件的咩？人家一個啊，對，我知哈。萬萬山頭前啊，萬山哈，對對。哈，伊是彼個啊，雲雲吞嘟會當。哦，有賣雞跤的。啊，伊伊伊彼邊做的。哦。哈，了就聽著哎喲，按呢 sad 的 news 咯，按呢款咯，哈，無去啊咯。嗯，對咯。我一個，just share 這個咯。我一個啊，我一個同事阮馬魯加馬魯加過身阮啊，在拜三時候。阮是風險的咯。是咯，我我我是拄著伊就遐拜二，我是拜四，無拜四是講，講說拜拜三拄，拜二拄著伊拜三，就無你再講伊過身。無去了。係咯，我本是 last 2 week 兩個 friend pass away 本。有影？一個 friend 吼，佮我大我一歲咯，兩個本大我一歲。伊一個是 cancer，伊 fight fight 該 cancer，本有幾年 OK 了的，stable 了的無事了，萬咱再閣再倒轉來了，係咯，無去了。了，閣一間是著彼个啥物 dengue 啊，哈，了本本無去啊，本是真正風險按呢款無去了。是咯。你平時有幾個都有幾個歲了？啊，毋平常啊，我毋知是鬼厝亂啊，是還是彼个厝的 construction 物件啥物，我毋知啦。Because 我是我搬入來這間厝的時候，我有 check 樓頂樓是無人住的，你知無？But 我樓頂樓逐逐呢有人啥個斷跤、刷桌頂啊，毋知怪怪款的聲。你無去國門看看有人住無？啊，我捌 try 過國門，但係應該是無人的，哈。是笑。 Ghostbuster 咩？哦，Ghostbuster。我笑啦，你當伊是 Ghostbuster。我有時陣因為伊傷亂了，伊真正真正斷啊咧塗跤，空空空啊，了我就感覺奇怪。就是上個上個上個彼个人伊牛里的聲，塗跤。啊，對對對，上上個有物件夾落，了有時閣拖桌頂，了有時閣斷跤，了我就 grandma 逐逐日按呢款，了閣誠亂啊。了我就有一道我就去樓頂，我 actually 我是欲共伊講，暗暝了你莫踮慢慢轉，因為人本欲休息啊嘛。有時伊二三點半按呢款呢，誠茫髒的。了，but 我 the next morning 去看時是無人蹛的我見著。哈，我毋知啦，因為我本搬入來這邊一年較加了，毋捌本是毋聽著按呢款的聲啦，所以我毋知是知是。逐逐日啊，逐逐暝本的聲啊。哈，逐逐日。哇！這你大年鬼啊，逐逐逐逐暝你看你逐漢爾？啊，我無理伊咯，我當做無聽著。但伊有時會真正大聲做，予你聽著，抾東抾西抾桌頂了斷跤啦，像個囡仔𨑨迌按呢斷斷斷按呢啊。哈，有時伊做真正大聲予你聽，有時是無聲，了有時是細細聲按呢款咯。但真正奇怪就是，這一個 unit 就無人蹛。但係你樓頂啊？了後我樓頂我26樓咯。了我就 feel 著怪怪，了無去理伊啦。了我問問彼个 management office 的人咧，伊 check 了，伊本共我講，這个 owner 買了，但無蹛的，毋捌搬入來的。啊，反正伊共我講的嘛。了伊我毋知是調地位來嚇我，還是蝦米啦。了伊就講啊，這个地古早是墓來的。耶，你 management 的人講啊？哈，伊講按呢，了我無去管伊啦，因為這个，按怎講啊？這个是我蹛位，這邊啊，這个古早是墓本啦。了伊人起彼个 condo condo 甲了了，變做maybe 是用兩個地還是？啥物區的？你在講啥物區啊？我區啊，啊，死咯！按怎講啊？伊个 condo 邊兩個名呢喎。無你你 area，你 neighborhood，你係你成個講是到底愛淡啊，還是到底還是到到到這裡？這裡大背羅基本有知哦。頂頭呀，快啲 spot 邊啊？我毋是我把把 traffic light，大背羅基本 traffic light。哦，白雲山誒。啊，spot， I 毋是馬斯馬馬斯金。哦，白雲山啦，哎呀，白雲山哦，白雲山嘅這幫。 Hillview 下邊嘅哈。了下伊是共我講啊，伊講這个地是古早有墓有啥物個，了伊人寄來起厝的物件了啦，伊共我講。無奇怪，因為咱本來就只坐位講，頂到嘛是墓來，我當會會會起來，咱是起厝。是咯，咱 I think 是因為蝦嘛，啥物我毋知啦。伊講按呢，了我無管伊啦，我看伊爾，我無理伊啊。這個你 solve 掉，係你係唔是路這個位，這個位就是彼個 Mount Erskine 彼邊食物件的位曉。啊，食物件位內面，內面內面起真正濟 condo 嘛，嚇，其中一個。我哥。 Mount Erskine 啊，我阿苗妹啊，我 Fettes Park 的 market 彼邊去，佮入內面 Mount Erskine 彼邊。對對對。嚇，對對對，內面較邊的位。是是間阿苗阿苗妹邊。嚇，啊。我我哥厝大邊嘅，嚇，我哥厝大啲阿妹對面。你呢邊叫做咩啊？呢邊 condo 叫做我未記啊。彼邊真正濟，馬馬路邊真正濟。我去去真濟啊！แล้ว有個 shop house 啦，咩，伊不得底下到內面，內面彼個人的，彼個徛家厝的，有一個這是細個個啊，伊才是 shop house 咯，那邊哦。我講過，我講我毋捌去過彼邊啊。頂當我一我一個我的一個我的丈的小弟蹛彼邊的，所以我捌去真正是我有使去後尾，但彼個是頂當老厝塗跤厝的，可能伊毋是伊毋是去看到，當然去看到在山都未看到，頂當接山嘛，袂。啊，巴魯邊都食長雞去啦內面。哈，一個一個一個我頭先我是嚟講講，頭先一直講講彼個啊，彼個老。彼個彼個 auntie 死的時候，你講伊到彼個 Mount Erskine 邊賣雲吞麵。哈哈。哈，對對對，雲吞麵。我不舊我嘛講我嘛捌伊嘛。係雲吞麵真好食的。伊我我毋是，because like 我我有一個 cousin 我蹛彼邊賣雲吞麵，然後伊是彼個啊咩？彼個 Mount Erskine 彼邊啊，before 你到那個伊阿嫲彼邊有一排講。哦哦，你擺到髒跤嘅。哈哈哈哈哈哈！你講錯個，伊是佇板山的，哦，伊係板山的，OK。阿妹阿妹阿妹哈，哦，我嗰陣是未早起的。你那麼一個聽講咩咩？哎喲，死咩咩起來？這個聽講到彼邊變nasi lemak 嘛？哦，是啊。哈。哦，OK，阿妹較有的。哈，阿妹。特別我會記伊伊個雲吞麵，哎喲，我特別哦，我知啦，我知啦，你知啊？你講的nasi lemak，我知我知，我捌伊的。哈，名咩名咩啊？我我毋知咩名，我特登叫伊頭家嫂呢。我本是新食的，彼个彼个咱 Jen Hotel 的時，我看著伊，伊看著我，伊講。哈，對咯對咯。欸，哈，伊講你本是聽邊個福建啦？我講，欸，你本是聽邊個福建？哈，名咩去啊？名伊。我毋知咩名，我叫伊頭家嫂爾然後伊飯誠好食的。啊，即頂到阿篤的時，就就捌你捌阿篤嘛？哎呀，名咩去？我袂記名咩去啊？伊的飯真正真正好食。伊食好的，我我 OK，我食暑假食，彼個篤篤麵的，啊一擔篤篤麵的雞跤嘛。即伊是滾滾雞跤咧，是往逐擺去叫篤篤麵，一個叫伊加予彼個肉脯。然後我去食時，彼彼啲聽眾若是面nasi lemak 又看到我有佇個，伊就佇較遮濟菜頭往食的。伊的菜真正濟，真芳的，真好料的。哼，原來咱人共咱分捌伊的。哈，欸，你你彼個，哎喲啊，which part 有有有兩个墓知無？啊，你講咩？一個就是，OK，你蹛佇 Fettes Park 彼邊的，蹛Fettes Road 彼邊的 traffic light 是毋是？哈，對對對，traffic light 你直直入去，你直直入去就是有彼個 Mount Erskine 的 junction 佮Highway Halia 的 junction 嘛，是毋是？嗯嗯，Jalan Halia。彼個 junction，now 你直直假是你入彼個 Highway Halia 的的路，或你 Mount Erskine 的路，佗一條路。嗯，就是轉轉下個 traffic light，你直直入去爾咯，入到那邊那邊咯。喂，個路咧係。哦，OK OK，係你 before 係你。 Lebuh Erskine 係咩嚇？嚇。 Lebuh Halia。嚇啦嚇，對對對，Lebuh Halia，點解？哦，係你望怪細呢。嗯哼，伊伊無濟，伊是 just 佇 right hand side 還有一半的款爾。嗯。No, because 我想講 the Mount Erskine 的 main road 會崩。哦，毋是毋是毋是遐邊的，我是加加起淡薄的。嗯，但是反正，啊我毋知我無理伊啦，個樓頂的啥 neighbor 咯，當做伊是 neighbor。係啦，我無可能去趕伊走還是啥物啊，我無去理伊啦。But I think 是彼个物件啦，因為我去拜拜抽籤啊物的時候，籤是有寫講有物件啦，這樣啊有垃圾物件款咯。啊，了有會做的是敢若係紅功夫或者啥物件咯。嗯。我頂這個煩惱啊，聽到你 surgery 是。哦，馬路 OK 啦，馬路馬路好。見尾路。無啊，真正瘦，真正瘦個。個袂生肉個。哎呀，我個無。個 jealous 小姐。你你你咪 jealous 就是無 healthy 的瘦啊，瘦到我是無 healthy 肥咯。欸，看者看者呢邊，看者。哈，唔係我把裏面也殘啊。你邊係咗你殘？無，唔是我欲看，我唔是我欲看這店的面。哦。看得落好你看面啊！這店來咱比較所以比左面較胖。你都是我啦，不是你的對啊。我我做你面個，我做你面個。我看你面啫。唔係。欸，了了啊，OK，特別小打就是個未講，特媽就是講，大馬哥講未講咧，別走去困了。得。了，OK，未小打，無人講，了個咪補充哦，一個人。感謝你起來共我講你這個這個啊妹子的故事。哦，面記我本是淡仔甲看著我咧拎我想著欸死啊，我袂記去，了閣予阮袂記按怎 log in 去，看我老母啊！欸，好你嘛袂記按怎你罵人的？我罵你呢？我是我我就是淡仔較欲 text 伊，我講我欲按怎起來 join 你人，我袂記去了。我我你去聽到這一首時，你無聽著我罵你。 If you if you even I join before the show look even though 頭一個 show 行，你會使看去到 register and then second show you will get the link。哦，next show ，OK。搞，會使會使。我我 last week 阮是佇 office 聽，做陣古早2010啊，按呢款2009的 show。哦，我無事做，然後聽著人講陳玉木啊的。毛毛菇講你咪隻貓囝嚇？哈？你有隻貓囝嚇？我毋知啊，伊伊予我明明予我貓囝咩？我想你講，你講你頂到我拄著你到佇你 hotel 的時，你毋是講零大零零九八啊？啥物零八零大？是啊，按怎名？零零大粒吼，零大粒哈，零大粒。大粒啦！係啦，了我講我買零大粒。我毋是毋是，這你有翁咩？無啦，我 boyfriend。哦。伊亂亂來，亂亂講人的名，毋是這個。對對對。來啊！我未我未換名，等我想一個是水名，佮佮你講。杜麗杜麗，無換，屌了。你這個名兩個字這樣。袂歹啦，你你刪了你拎個包。哇！解。加了變加了變 XS 去了。哦，叫水啊！檸檬叫伊。係加了叫加了伊啊，毋知叫伊做落了。你是瓜變無一句去啊，當然。我笑到。變荷包蛋。愛講愛講愛講，我 share 個咱的 Facebook 位講無，彼个啊哩 Michigan 的啊个 story 哦，講我毋知有人看過了 Facebook 位哦，彼个 Michigan 的一個 couple 住彼个 extended 的厝的。無，我無看到話你講。嗯，伊是講 about 伊一個伊伊的媽咧是住 main 的彼個厝啦，你知紅毛人的厝啊，sometimes 也有彼個 mother in law 彼個 mother in law apartment 啊。啊，mother in law apartment 啊，伊是啊，extend extend 啦，是啊。就尾嘅搭入去一間厝，哈，無無調調啦，有當時。啊，有無調調，所以伊的媽是伊翁的媽啦，是住彼個彼個。啊，中中部的厝咯，the main 的厝咯。所以伊伊的囝佮伊的新婦佮伊的孫住幾間厝咯。所以伊的新婦咧是無做工的，伊的翁做工的啦。所以伊的新婦佮伊囝白白，伊孫白白顧伊。較其實咧，sometimes 伊昨日咧，伊聽著人吵只人罵，這亂的只。sometimes 昨日時啊。sometimes 是聽著毋知啥個人拍壁啊，砰砰砰，遐大聲，所以誠誠奇怪咯。那伊講伊有當時伊是看伊的囝的彼個 nursery 的 camera 咯，many camera 啊，many camera 伊看著彼個影只，垃圾物件行過只。所以咧，after that day 是咧，伊的囝的啊，彼個盒伊吼有一個啥烏青哈，三日里的。你去看啊，我 Facebook share，我伊伊 show 啊，你看伊 video 啊，咱邊個學見啊啊啊，邊個學見 Facebook 的 group，伊有伊的囝，伊 show 伊的囝小英文啊，伊寫伊伊伊伊伊個盒位啊，有三個手印的，烏青烏青，像 purple colour 按呢。So and then after that 伊就揣單咯，伊講伊會嘛講咧，古早咱買一間厝是咧，伊伊厝毋知是十一年前的，十一年前的厝啦，有出古早有人住過啦，所以講古早伊買一間厝是咧，伊個頭一間伊迄個 main 的厝咧，古早咧是一個老人住的，and then 伊的彼個 mother in law suite 咧是伊的伊的彼個老人的 uncle 住，彼個小弟住的，and then 伊講伊的彼個 main 的厝咧，老人咧是跋倒跋倒了，按呢傷了死去啦，死是死佇厝啦。伊講我有呢聽著這邊啊，我的我想我的 mother in law 有事，actually 咧伊彼個無，sorry，我想講咧我 main 的厝有有事呢，伊講，and then actually 咧伊的 mother in law 有事的，因為伊的彼個 mother in law 是古早予伊小弟住，伊的小弟是有 schizophrenia 自殺死的。哦哦。嗯，你讓 suspect 是講彼個 schizophrenia 的小弟看彼個 mother in law 噻，嗯，所以伊只只 violent 啊，真正 violent 啊。哦。嗯，住 Michigan 的，你去看啦你，啥物？我毋敢看你物件。我欲去，我等欲揣著，我欲揣 group，我揣袂著。咱邊個學見 group，我揣袂著。阿咪，啊，怎你敢看？因為耶，那個伊毋對，伊伊伊 mother in law 吼，伊伊攝個 video 是吼，伊囡仔吼。徛起來就從彼個 pride 彼個彼個 beat 彼個彼叫咩？彼個 clip 伊只，囡仔徛起來啊，啊，徛起來看，欸來來，睇到有人囡仔看一下只。欸，group 到底在落？按怎揣著邊個學見 group 的？到底 Facebook？你是邊個學見 Facebook 的？我我揣袂著，我揣袂著伊個 Facebook group。哦，groups 我揣著嚇，groups。啊對，然後 group scroll 落來差不多有七八個。然後我我去彼個。啊，你個幾呢？等我 share 看，這是 Safari。按對我。 Safari。這是我係，我個我我誒，我我 Skype share 好咯。按呢我應該看著，這 Safari with me，攏看著這好客，嚇，攏看著。這到底。 Under people.com。哦。這啊，very scary video 是開門啊。嗯。毋是。嗯，是，落來落來咯，落來咯。伊幾點檔？加落落，加落落，加落，差不多。四個你都來。伊是 under Y H C E。幾號？再啷聽到，呼，這啷聽到。啷聽到。哦，冇注意。又來個，又來個，又來個。這啊，Michigan couple 啊。啊，對對，對，你開入去啊，你看會到伊一個 video。攏看到。攏看得到啊，對。對啊。欸，阿看袂著吼。 YouTube 會看到。是啊，我 play 者。我講係啊。嗯。啊，當你講你講我瞄起來咯，我都冇好大聲。唔知你 test 看。我叫伊一吵起人去。這無嚇。嗯。哦，哎呀呀呀！快啲！伊學車。還沒有看的是伊拍人。伊成個人逼伊條伊咧面的過呢。啊啊！你個三個伊了，三個只你個，我看伊同阿雄講的。哈！伊三個只你 demonic 啊。 Marking of 咩？講 Marking of Trinity 啊。啊，Mocking。哦，我。唔知啊，唔係邊 mocking 咩啊？嗱嗱，伊看到伊徛起來可能。伊看到未？伊講無，伊伊伊翕伊個 nanny camera 翕著垃圾物件，所以看伊見見哦，這個鋪過，哦哦哦哦哦。伊見徛起來，呢伊就鋪過，但係佢倒轉翻回翻去。啊！嗱嗱嗱嗱，佢哋鋪過。伊驚伊囡仔，嗯，伊囡仔生笑啊。哦，嚇！我看到伊囡仔徛起來看，阿得伊。啊，對，鋪過是，嚇一個變過去看。嗯。哇，怪明喎這，就樣唔樣啊？嗱，各位，我只毛毛菇啊，放西啊。各位。毛毛菇來啊！我只放西嘛。啊，來啊！是愛來講，毛毛菇食飽了就放，食飽了就放。有啲愛，有啲愛，哪裡毛毛菇來啊？伊名冷笑咯。哦。啊，nasi lemak，nasi lemak 是苗囝。哦。嘿，個冷笑。欸，毛毛菇我名係滷啊，毛毛菇。我買。買。哦，名係滷啊，藍拍小龍。我想，我買看你放西啦，冚一冚嘅。我想對嘛，毛毛菇，等下看到毛毛菇 Junior 啊。豬豬，伊名伊伊只名毋知叫咩本的，阿阿無名，阿無名。毋知咩 Janice，毋是 Jan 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 風。講名出來講一下。阿 John 我咩名加工？毛菇都咩啦？加工加工有人名，加工有人嘅咧。啦，你加工啊？英國誒，係啦，英國未記啊，加工。英國加工主家啊。我已經搬出去。無咧，我閣想看。無無免啦，你領小龍啊！你無我名。你是領小龍啊？啊，伊是領小龍來，是領小龍來。是小龍是。想看係咪啊？甲你講我係。無啦，你。啊，我知啦，我名 burger。 burger 是阿無愛。 burger 無人用，我用我名 burger。阿無愛。 burger 是阿無愛。我名漢堡包。漢堡包是等人。等人。落地啦，阿無落地啦。免啦，拎小龍啦，喲。唔係啊。 OK，咁啊正式嚇，下禮拜咧，下禮拜兩個到底來收聽啊，拎小龍講嘅故事啊。我想到了啦，啊，無人名雞打攬過嘛係哦。哦，雞打攬有了。有了。嚇，這是打波的吼。奧比白，奧比白。奧比白。有落去打嘛？奧比白啊。奧比白啊，奧奧祖比啊，咪是奧祖奧比白咯，奧祖比。免啦，拎小龍，拎小龍，奧比白無我冇聽過奧比白喎。奧比白是伊 already 做咗咧叫奧比白嗎？我舊日名拎小龍，叫奧比白。 OK，今日正成日咧特別嘉賓咧介紹劇攏特別當下超啊，一道啊嚇。啊，我特別嘉賓咧，就是頭媽咪你講了誒，林小龍咯，了個啊不都買咁啦，啊袂使講大粒頭，490，我地都毛毛菇這店啊，秋情，夠裝啊！我唔知小裝，我走去嘅。大蘑菇。大蘑菇，大蘑菇都無出得聲，先嘅。伊講有幾個事講啫。OK 啊，講個正式，下禮拜咧，啊，過來啊，再見佢來到陣來邊咧，可能收聽別個故事。呀，裝個囡仔有聲攏有聽到啊？啊，有有。我聽啦。 OK。昨日晚你上你袂使哦。 OK，下禮拜再見，拜拜。OK，啊，個是大啲。應該是啊，知道知道誒，知道幾個是是對對對了。係啦，YouTube 嘅有人啊，YouTube 嘅人到佇這邊訂啊，頂一禮拜，必須了到這邊訂，係咧 subscribe，但 subscribe 是訂一隻正了落，伊毋是對通知你，現場是伊對直頭共你講，OK live 啊，當面叫你去看，OK，拜拜。拜拜。拜。到開咗聲聲，可能做十分幾個數啊。咕咕咕咕。